양압기는 이제 수면무호흡증 치료를 위해서 사용을 하는데요. 수면무호흡증이 있다라는 걸 우리가 공식적으로 입증을 해야지 됩니다. 그러기 위해서 이제 수면다운 검사, 우리가 이제 검사실에서 하룻밤 주무시면서 하는 검사를 레벨 1 수면다운 검사라고 합니다. 그러니까 간이 검사, 집에서 이렇게 조그만한 기계를 가지고 간이로 하는 그런 수면 검사의 결과를 가지고는 양압기 임대를 할 수 없습니다. 병원에서 하룻밤 주무셔야 됩니다. 그리고 그렇게 해서 나온 수면다운 검사 결과지를 양압기 처방 등록을 할 때 첨부해서 우편으로 이제 보건공단으로 보내야 합니다. 그러니까 검사를 꼭 해야 되겠죠. 그리고 그 검사의 유효기간은 만 1년입니다. 예를 들어서 3년 전에 했던 수면다운 검사 결과지를 첨부해서는 양압기 건강보험 적용 혜택을 받을 수가 없습니다. 그래서 기존에 이제 수면다운 검사를 통해서 진단을 받고 양압기를 쓰고 있는 분들 중에서 내가 이번에 새로 건강보험 혜택을 받고 또 새 양압기를 임대해서 써보고 싶다라고 하시는 분의 경우에도 물론 내가 수면무호흡증이 있다라는 건 그 전에 들어서 알고 있지만 어쨌든 당장 이제 최근 1년 내에 검사한 것이 아니라면 수면다운 검사를 다시 받으셔야 됩니다.